오늘은 장작불 어묵탕 오므라이스를 만들어 볼까 합니다. 게맛살, 비엔나 소세지, 치즈, 당근. 당근을 얇게 슬라이스하여 장작불 불 모양을 오려줍니다. 긴 소세지를 이용하여 긴 장작불 나무 토막을 표현해 봅니다. 비엔나 소세지를 이용하여 작은 나무 토막을 표현해 봅니다. 치즈를 이용하여 랩으로 감싸서 전자레인지에다 돌려 굳혀줍니다. 게맛살을 이용하여 하얀 부분과 빨간 부분으로 분리를 하여 돌돌 말아 어묵 모양으로 꼬치에 꽂습니다. 게맛살을 이용하여 어묵 모양으로 만들어 줍니다. 볶음밥을 이용하여 장작불 어묵탕에 냄비 모양을 만들어 줍니다. 큰 지단을 붙여 볶음밥을 덮어 오므라이스를 만들어 놓습니다. 김을 이용하여 어묵탕 용기 모양을 오려 놓습니다. 계란 위에 김을 올려놓고 예쁜 흰 접시에 만들어 놓은 오므라이스를 올려 놓습니다. 뜨거운 물로 데쳐 놓은 소세지를 이용하여 장작불 모양을 표현해 줍니다. 기름을 두르고 살짝 볶은 당근 모양을 접시에 올려 놓습니다. 만들어 놓은 꼬치 모양의 게맛살을 그릇 모양 안에 꽂아 놓습니다. 장작불 어묵탕 오므라이스가 완성이 되었습니다. 장작불 어묵탕 오므라이스. 오늘은 찐빵이 오므라이스를 만들어 보았습니다.